มากินหมากส้ม หมากม่วงดองพี่น้อง ม่วงดองกับแม่มะลิ ดองเองเนี่ยนี่ อื้อหือ หมากม่วงดอง กินกับพริกเกลือ เออ โดนรบกวน น้ำลายแตกเลยพี่น้อง แม่ดองเองเนี่ยพี่น้อง ท้องบ่ดีปะ ฮะ ท้องบ่ดี มันบ่ส้มเด้ มันไม่ส้ม เดี๋ยว เป็นตักเอาไหม เป็นไงรสชาติ ครับ อื้อหือ แซ่บๆ นำกันพี่น้อง อื้อหือ พริกเกลือแก้ว พริกเกลือแก้ว พริกผง พริกเกลือ พริกเกลือ อื้อหือ ดองเอง กินเอง โคตรอร่อย ชิมบ่ น้ำลายไหลนำอยู่ แต่ว่าท้องบ่ดี มันบ่ส้ม เป็นไง พี่น้อง เอ้า ฮะ คำ อร่อย เพิ่ม เดี๋ยวเดี๋ยว โอเคเลยแม่ กันเลย ต้มใหญ่เลยนะ ก็ดีกินนะ แซ่บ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  ไม่ยาก ไม่ยาก กรอบพร้อม ขนาดกินยังติดใจเลย ครับ นะ เต็มเต็ม อื้อหือ กรอบพร้อม บ่เปรี้ยวปานใด ออกหวานๆ เนาะ อันนี้ผงดองอยู่บ่แม่ ล้างบักม่วงให้สะอาดเลยจ้ะ เอายางออกเลยจ้ะ เอาน้ำใส่ เอาผงดองใส่ข้าง อื้อหือ กิน อื้อหือ แซ่บ รสชาติแบบคือเจ้า เขาเจ้าเฮ็ดขายได้บ่ แม่น ดีอะ หรือแต่มันบ่เหลืองนะ หรือมันค่อยเหลือง บ่ทันได้เหลือง เอาไว้โดนก็ได้เหลือง อันนี้ ต้องปอกเปลือก ฮะ ที่เขาเจ้าเฮ็ดขายมันปอกเปลือกบ่ บ่ปอก ปอกบ่ฮะ ปอกเลยเนาะ ถ้วยครับพริกนี่พี่น้อง อ่ะ แย่งกันพี่น้อง ยอดกรอบ ฟังเสียง กินอันนี้ก็พอแล้ว พร้อมกันหน่อยก็ดี มาเด้อพี่น้อง เมืองนอกเมืองนาก็มาเด้อ กินดองม่วงดอง แซ่บๆ แก้ง่วง แก้ง่วง เป็นวิธีถนอมอาหาร แม่บ่ได้คิด มันฮ้อนๆ นะ ไปหาบักม่วงมาย่ำกินบ่เนาะ ย่างเข้าไปในกล้วยเห็นนี่ โอ๊ย ผ่านไปเอาบักม่วงสดกินนี่ก็ได้นะ แม่ดองไว้อาทิตย์หนึ่งบ่ อันนี้มันได้อาทิตย์หนึ่ง ไม่ได้อาทิตย์หนึ่งพี่น้อง ครับ รสชาติคือกันกับเขาเจ้าเฮ็ดขายอะพี่น้อง แต่ว่ามันบ่เหลือง เหลือง สุดยอด เผ็ดปะเนาะ สุดยอดเผ็ด เออ แซ่บ ม่วงดอง เผ็ดคือพ่อว่าอยู่ เผ็ดแก้วๆ สิล่ะ ดิบ มากินอันนั้นเลย พักแป๊บนึง เผ็ด โอเคครับพี่น้อง ขอบคุณหลายๆ โอเคเนาะ แซ่บ แซ่บคัก ดองเองกินเอง ขอบคุณครับที่ติดตาม สวัสดีครับ